အားလုံးပဲမင်္ဂလာပါရှင်။အေးချမ်းမြန်မာ YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းတွေကိုနေ့စဉ်တင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှဆိုရင်လည်းတန်ရှင်တို့ရဲ့ Channel မှာတင်ဆက်မယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတန်လျင်ရှင်လေးရေးသားထားတဲ့ကဲတင်ရှင်ဝိညာဉ်ဆိုတဲ့ဇာတ်လမ်းကိုအစာအဆုံးတင်ဆက်သွားမှာဖြစ်ပါတယ်။တင်ဆက်မှုအမစတင်ခင်မှာတန်ရှင်တို့ရဲ့ Channel ကို Like and Subscribe နဲ့အားပေးဖို့တောင်းဆိုချင်ပါတယ်။ဇာတ်လမ်းတစ်တွေ့တင်နိုင်သိရှိစေဖို့အတွက်ပင်နာကချက်ပြီးခေါလောင်းကိုနှိပ်ထားပြပါရှင်။မရောက်တာကြာလိမ့်ပြီ။ကြာစု6နှစ်ကျော်9နှစ်တောင်ရောက်နေတဲ့ဒီမျိုးဒီရွာဒီလန်းတွေကိုဖြင့်မှတ်မှတ်မိနေစရာအကြောင်းမရှိ။အဓိကကတော့ဒီရွာဒီလန်းဒီနေရာတွေပါပဲ။တခုပဲကြွားချားသွားတယ်။6နှစ်ကျော်9နှစ်အတွင်းမှာအသွင်အပြင်အစင်တွေပြောင်းလဲကုန်နေ။အိမ်သေးသေးလေးနေရာမှာအိမ်ကြီးကြီးတွေတိုက်ခတ်နှစ်ထပ်အိမ်ကြီးတွေလုံးချင်းတိုက်တွေအစားထိုးနေရာယူလာကြတယ်။အံ့ဩစရာတော့ကောင်းနေ။ဦးမင်းငောင်ခြေလန်းကိုတွတ်တွတ်လှမ်းနေမိတယ်။စိတ်ကနေလှမ်းကျင်နေတယ်။လှမ်းကျင်တဲ့ဆန္ဒကပြင်းပြနေတယ်။တကယ်တမ်းကျတော့လှမ်းလို့မရဘူး။တုံနေတုံနေဖြစ်နေတယ်။ဖင်ရွယ်ဖင်ရွယ်ဖြစ်နေတယ်။ဘလို့ဖြစ်နေတာပါလဲ။ဒီလိုနဲ့ဒီလမ်းမကြီးကိုအဆုံးထိရောက်အောင်ဘလို့လျှောက်ရပါ။အရင်နှောင်းကဆိုရင်တော့ဒီလမ်းမကြီးအတိုင်းလမ်းဆုံးလျှောက်ရင်ယောက်ျားခြေလန်းနာယူဝတ်တာတာပေါ့။ယခုတော့ဖြင့်တနာဤတာတာလျှောက်ရတော့မယ်ထင်းနေ။ဦးမင်းငောင်စိတ်ကိုတင်းထားတယ်။ခြေလန်းကိုမြန်နိုင်သမျှလျှောက်ကြည့်တယ်။လျှောက်မရဘူး။တရွေရွေချင်းတလန်းချင်းသာလာသည်လာမိုင်ညာမောင်နဲ့မဲမဲကျယ်ပွင့်လေးတွေရဲ့အလင်းရောင်ကအမောင်တို့ကိုမထိုးဖောက်နိုင်။ဒါပေမဲ့သူ့အားနဲ့သူတို့ရှိတယ်။အလင်းရောင်ဖြူလွှလွသည်မှုံပြပြ။အလင်းရောင်ဖြူလွှလွရဲ့မှုံပြပြကြမှာအဆောက်အအုံအကြီးအသေးအယောင်ကိုတော့ခွဲခြားသိနိုင်ပါသေးတယ်။စောင်းရသည်စောင်းကာလစောင်းတမယမို့ထင်နေ။ဒီစောင်းမှရခင်ကထပ်ပေါ်အေးတဲ့ထင်ရတယ်။ဒီဆောင်ဒီညမှာဖြင့်အေးလိုက်တဲ့ဖြစ်ချင်းအေးတတ်သည့်ပိုကင်းနေတယ်လို့ထင်ရတယ်။အပြင်မှာအေးနေတော့လေဥမင်းငောင်ရဲ့ရှင်ထဲမှာပူနေတယ်။လွန်စွာမှပူနေတယ်။လေသည်တဟူးဟူးတိုက်ခတ်နေတယ်။ဥမင်းငောင်ကလမ်းမရဲ့အတိုင်းလမ်းဆုံးရောက်အောင်အားယူ၍ရှောက်နေမိတယ်။အချိန်တန်တော့တရွေချင်းတရွေချင်းတလန်းချင်းတလန်းချင်းနဲ့လမ်းဆုံးရောက်သွားတယ်။ဥမင်းငောင်ကလွန်စွာမှဝမ်းသာသွားတယ်။လမ်းဆုံးလျင်ရွာတွေ့တော့မှမဟုတ်ပါလော။ဤလန်းဆုံးသောတောင်ကုန်းလေးတစ်ခုကိုတွေ့တယ်။ဘဲဘက်ကိုချိုးကွေ့ပြီး15မိနစ်မြောက်ရှောက်လိုက်သည်ဆိုရင်မင်းရေကန်ငယ်တစ်ခုကိုတွေ့လေတယ်။ဟုတ်ပြီရောက်ခါနေပြီ။ဦးမင်းငောင်စိတ်ထဲမှတွေးလိုက်မိတယ်။အချိန်တွင်မထင်မှတ်တဲ့ညမွှေးပန်းအနံ့ကမွှေးချိန်စွာနဲ့အနံ့ထွက်လာတယ်။ဦးမင်းငောင်ဟာတဝါကြီးရှူဆိုင်လိုက်တယ်။တဆက်သေးသို့သလိုခွေးလေးငါးကောင်ကစူးစူးဝါးဝါထိုးဟောင်နေတယ်။တချို့ခွေးတွေကရှေလျားစွာနဲ့ဥနေကြတယ်။ဘလို့ဖြစ်တာပါလဲ။လမ်းမကြီးအတိုင်းလာတော့ကခွေးအောင်တန်မကြားဘူး။ဒီနားရောက်ခါမှခွေးအောင်တန်ရောခွေးဥတန်မှကြားနေရတယ်လို့ဦးမင်းငောင်တွေးမိတယ်။ဒီနေရာမှာခြံလေးငါးခြံနဲ့အိမ်လေးငါးအိမ်သာရှိတော့တယ်။ခြံကျဲကြီးတွေဖြစ်တယ်။အိမ်ကြီးကျဲသွားတယ်။ထိတ်ဆုံးကခြံကျဲကြီးဟာဦးမင်းငောင်ရဲ့ညီဖြစ်သူဦးမင်းအောင်ရဲ့ခြံမဟုတ်ပါလား။ချမ်းရဲ့အနောက်ဘက်မှာလေခွင်းမြင်သာရှိတော်ရီမမားနိုင်မှုဒီချမ်းမဒီချမ်းမပဲအိမ်ဒီအများနည်းတူတီးတီးမှကြီးကြီးတို့ပြောင်းသွားတယ်တိုက်ခတ်နှစ်ထပ်အိမ်ဖြစ်နေလေတယ်ဒီချမ်းဒီဝင်းအကျဲကြီးအတွင်ရှိအိမ်မှာဦးမင်းကောင်ကငငယ်လေးမှစ၍နှစ်ရှည်လာများနေခဲ့ဘူးတည်းရန်ကုန်မှာအလုပ်ရပြီးအိမ်နှောင်ကြပြီးကလေးကဒီချမ်းနဲ့ဒီအိမ်ကိုစွန့်ခွာခဲ့ရတယ်ချမ်းဒီချမ်းစီယိုးနဲ့တီးတီးတက်တက်အများနည်းတို့အဖြူရောင်စေးတုတ်ထားတယ်အဖြူရောင်မို့မှောင်းနေတော့လဲကျဲဤအလင်းရောင်ကြောင့်အထင်းသားမြင်နေရတယ်ခြံတကားသေးပိတ်ထားတယ်ဦးမင်းကောင်ကခြံတကားဝါမှခြေစုံရလိုက်တယ်ညီလေးမင်းအောင်ရေးဦးမင်းကောင်ရဲ့အတန်ခတ်ကျဲကျဲခေါ်လိုက်တာဖြစ်တယ်ဒါပေမဲ့အတန်ဒီထွက်မလားလဲเจ้าမှစုပ်ပြီးတော့ကြံရစ်ခဲ့တယ်ညီလေးမင်းအောင်ရေးဒုတိယအကြိမ်ထပ်ပြီးတော့ခေါ်ပြန်နေပထမနီးတူပင်အတန်ဒီထွက်မလားဘူးလေချောင်းထဲမှာစွန့်နေပြီးကြံရစ်ခဲ့ပြန်တယ်။တတိယကျင်းပထမဒုတိယနီးတူအတန်ဒီထွက်မလာဘူးခေါ်ရွေးမရအော်ရွေးမရတဲ့အဖြစ်ဦးမင်းကောင်အံ့ဩနေမိတယ်။ဘလို့ဖြစ်တာပါလိမ့်လို့တွေးနေမိတယ်။မကြလိုက်ဘူးမောင်အတိဖြစ်နေတဲ့အိမ်ကြီးကချက်ချင်းဆိုသလိုမီးချောင်းလင်းထိန်သွားပြီးဦးမင်းကောင်အံ့ဩသွားတယ်။လျှက်စစ်မီးရဲ့အလင်းရောင်ကိုကြည့်ပြီးတဲဟုတ်ပါလား။ငါနေတုန်းကနဲ့တခြားစီပဲလျှက်စစ်မီးတွေတောင်ရလို့ပါလားလို့တွေးလိုက်မိသေးတယ်။မီးအောင်အောက်ရှိအိမ်ပေါ့ဝမှာလက်နှိပ်ဓာမီတလန်းနဲ့ဦးမင်းအောင်ကိုတွေးလိုက်ရပြီ။ဦးမင်းကဝမ်းသာလိုက်တဲ့ဖြစ်ချင်းလွန်စွာမှဝမ်းမြောက်ဝမ်းသာဖြစ်သွားတယ်။ဦးမင်းအောင်ဟာလက်နှိပ်ဓာမီနဲ့ခြံထဲသို့ဟိုတိုးတီထိုးလုံနေတယ်။ခြံတကားဝဦးမင်းအောင်ခြေစုံရက်နေတဲ့နေရာသို့
อูดีล้านนี่เดอูมิงเอาปูยปูยวันตาตัวเดงเอาเนียนตัวบีตุยตัวบาบีโลอูมิงเอาเสียเทมาเทนี่มีเดอูมิงเอาอันนี้ก็ตุยลายาราพี่โลยี่พี่ตุ่นลายาจูนับบีโลอูมิงเอาตุยมีเดอูมิงเอาเอเชื่อว่าอูมิงเขาเอเสียเทเดมามาได้ยับบีโฮจีดีจีบิวปิ้งกาชาเกนเลยวีเอ็งบัดตุเปียนตัวลีเดเดียข้ามาอูมิงเขาอ่ะ อาจารย์เจเจเน่ซูซูวาวาขอไล่เปียเน่ยี่เล่ไม่เอายี่เล่ไม่เอาเย่ทงสันใจไหมอาจารย์อาทว่ามาลาบุสิกาปอดอเลยอาจารย์อาทว่ามาลาบุอูมิเอาหาเอ็งปอดตัวเป็นเปียยาวตัวบาบีอูมิเขาว่าเลยยี่พี่ตัวอูมิเอาสีตัวมาลาระอาจารย์ก็จะแก้บีเบ้ตัวเลสตัวนี้ตัวเอต้าตมีตัวมีรุ่นเนี่ยตัวอัลลูเนี่ยตัวเล็บเนี่ยมาเบ้ ตัวเล็กอ่ะลูกเอ้ยมาอ่านแล้วเอาสิเนี่ยมาบ้าไปเลยอุ้มเอาจุ้ยมีบาดีเลยอุ้มเอาเนี่ยน่าจะปีเด็กอ่ะเนี่ยมันยังไม่เคยได้เอ็มก็ตรีเดียพี่นี่เลยนี่เอาเนี่ยมีเลยปลุกมาเพียวเพียวมาอย่าเสกอดีเนี่ยเอาอาจารย์นายส่งจูซาร์เลยพยายามเสกอดีจะปูอันยาวไวเลยเด้ปีโร่เอเชียแกมาสิเลย ปลักกระไรไทยมามาเชฟยี่ลับยี่ทั้งชาเลยเด้ทั้งไรข้ามาเอ็มมาเจ้าอ่ะบอกว่าจีบอลาเร่อากูพี่ตัวอุ้มิงเขาอ่ะเอาว่าสาเต้เต้ลุ่นลุ่นเน่ตู้สีตัวลาเร่เชียงเป้าว่ามาจะเจ้าเจ้าโอ้คนนี่เร่ลุ่มยี่แม่เด้สกาวรีอันยาอีพี่เจ้ามองยาเร่ลุ่มเทมีเด้ยันน่ามาลาจีตาเจ้าไม่ใช่เอ็มมาปีลุ่มเอียมาลานูโร่แม่แม่ยาย่านายกูจีไลมีเด้ยันตะกาวยันสันน่านายจีเด้อุ้มิงเอาโตโต้เสียมาเก่าพี่เนี่ยมีเด้ เอ็งมาก็มาดูมีเอาโจซาจิโร่มายาบุเสียบีเนี่ยเช่นนี้มาชีเดปั้มเมนูโก้กูรังกูจะไปปองเตมีสวะพิวโลเป็นนี่เด้ปาโลโลเนี่ยเซนายิทัวบาบีฮะไปเทมาเลยฮาราดาชีดานีข้าสาสาพิจามุแต่มีอจิมาโก้ทำไมเห็นเทคันเป้ซาไลมีเด้แต่แกซาโรเล่โมวิจังซาลอมยาตาทำไมซาบีเอ็งเชกังโก้ตัวเป้ปั้นละกระไรมามาไทยไลมีเด้อันนี้ชีจะเว็บมาชีเด้แต่ดินซาโก้ลังยูไลเซ่จะเว็บมาเต อันนี้สิจะเว็บออกมาชีเดตัดสินสากลนั่งอยู่ไรสิจะเว็บออกมาเตียนทารีอลาปันโอเลกาอามาเมเทนเอาเจ้ามีตัวใจกวยดีเดจะมีมามาพันซารีเจ็บเปียนตัวรีเจริสูช่วยตัวรีปั้มเวลาลาลีดีกาจะเป็นสิจะเป็นสิโฮเนียดีเนียมาเอริเอเชมาเสียงแต่งกันนายมานายเอเชเปิดังกาแต่เชเชมีลารีดาวดิงดาวดิง ดาวดิงดาวดิงสนเชติดีอ๋อนี่เลยสนนายดังทัวบาโกโลนายมองเข้าตาอับบีไม่ใช่มันน้องมาเวทูจาร์เรอตันดีทูทูชาชาจ้าลายยารีแต่โจซาบิโอแต่โจซาบาร์เรอุ้มยองอันโอตัวบาร์เรทูโรทูเรปามยาบาร์เลเบกาบาร์เลโลอุ้มยองดีทายามาชาวีซาปูลูลินแทนที่ลีตัวเยมาอัดวิวเวมีเดเร ทีนี้อะไรมาเล่ามาทุบไปว่าซาปูลูลินยอมยาเรนี่ยามาอุ้มยองเล่ามาทุไลเดอุ้มยองหาแตงโยสาโกชูบีโรเอโมโตคาโตโตลีจัลไลเดมูลาไทยโนเปล่ากระไรมาไทยชาไลเดอุ้มยองยังสิ่งที่มาดีนี่ไหนเนาะลองสวามาสิ่งเหล่าชานี่มีเดแตงโยสาโกตรงตรงจริงจริงพี่นี่ตอนเล่นเนี่ยกันไปซูซูใส่ใส่พะไลมีบาลีอุ้มยองเขาเนี่ยสันนัยที่ที่มาส่งเนี่ยอุ้มยองเอาอันนี้ละ อุ้มยองแต่งยูซาอุปบีเจเนมาฮากันเนี่ยพี่ตัวรีเก้าเนี่ยมาเลยชาชาเลยเอาหมูตัวเด็ดเทียบารีตรงยันนี่ตอนละเทมาแต่งยูซาดีลุยวิเจมีหมูตัวจับวิวิชานี่เดอุ้มยองช่วยพี่นี่เดช่วยซีรีพี่เจเจมาโมไฮลาเดที่จาเรามาพี่กระเรงอ้ายอยู่จีไลมีเดทีนี้เต้าจานี่เบดีโลโซยมันเนี่ยตัวมวยนี่จ้าตาบรีนี่ลามัยเนี่ยตะเกาเนี่ยเนี่ยสันนัยมา ง้ออกูอุ้มิงเอาสงชาบีเบงง้ออกูอุ้มิงเอาสงมิสุรากูชีพนี่ไม่อันนี้เนี่ยเอ็งมาลาบีเกราเบตัวอัตมาทว่าเขยี่เดียวเรศีเรงเอาสวยลำปีรอตีตัวชาเรเทมารีตัวเวียงอ่ะเตวิโซชัดเจนอ่ะสีเจ้าลาลาเทมิอัตเชื่ออัตเคนาเบกูอ๋ออกูตนาบารีลงเกเรอปะมาเตเกลิงอ่ะเยอโลเรกาอกูอุ้มิงเอาสีตัวเจนีราใส่เทมา เปลี่ยนเปลี่ยนเปลี่ยนไปอากูร้องอะไรแกตัวยาบีปอมันน่ะโซจีมีอาการเนี่ยลายยาไหมแต่มาอากูติงจูปูพี่มาเลยอากูพี่ตัวอุ้มิงเขาเองเอาตัวว่าปูปีดานี่มีเอ็งชี้อาปากูตัวพี่น้องมีลูกสองพี่ไล่ไปเลยแต่เบี้ยแม่อากูยังไม่เปลี่ยนมาเนี่ยยันเลยปีมาเวเปลี่ยนมาลายยัง
Ago shite na polo, kema pieto ma piori ga temu, uu, ma piama neno, shelle bima piama uuye, uu shiro ashira bol, tu tu mariga piochari, tata di ga de chow, a chow mia chow, umi albogoto, ma pian pietobu, ago pieto umi ga, aduba cha doni, dine dina, nya da gong yama, umi anha tudu chata, a mago mi mate, nili, mi ang, nga, nali, มีนี่เดชันยี่เดมันนี่เจเนกว่านี่กุ้งพิวบ้านโนลูมีหน้าหนุ่มเงี้ยสวนเนี่ยพิวชาเร่เวทาร์เรอเวอซามาห้องห้องนวลนวลอากูกูมิงกังพิวบุลูดีลาบยาอากูเงี้ยเซนตองจีคลีบว่าเรียจีพีเน่นี่ลาเกเรเอเน่เฉมเออากูนี่วะปลูนี่นี่พิวตะลูดานี่วะเฉียนยี่อะไรเจย์อากูใจเดนี่อามานี่วะวันอะไรด่านี่เลยอ่ะนี่เล่นนี่กุ้งมาพิวมาพิวบ้ามาลาลูสูงยิ่งเลยยาระ อากูปลุกวันต่อมาไม่ตีรบเอาหนีเลยอ่ะเจสูเตนี่ตีกูเจสูเตมาเรียนหนีเลยยี่นี่อากูเรียกว่าอากูอ่ะเจสูเตนสกับพี่หนีเสียมาลูบ้าบุนี่บ้านี่บ้าพี่เอาหน้าหนีลูนี่อากูเนี่ยเอาชีเอช่าสกับพี่หนีจ้าร่ากูกว่ากว่ากุ้งกุ้งเอ็มมาจุ้ยในมีมันนี่อะไรเอ้ดีอะไรส่วนเอ็มมาเยอะลูกเอ้ยนี่พี่เจงอากูสวยแล้วปีโดตีตัวลูสวยจีบีงานนี่เรื่องเช่นเนี่ยมา อ่ะส่งพี่ต่อมาตีจ้าวีงั้นกูงั้นเช่นเนี่ยมาส่งพี่หนีไปไหมตีนี่ตีเองตีเชงกูอ่ะส่วนจีส่วนแล้วไปตีส่งตัวลูตีเชนวิ่งสีดีตีเป็นจีจีมาอ่ะส่วนจีเด็ดเตยจีอ่ะจีจ้าเตยทีจีสีนี่ไปพี่เต้มีมีจีเดนี่ลูไม่เก็บไว้เตยจีเหยื่อกูลงตีอ่ะจีจ้าพูจีต้องเลยลงสามยาจีเลยอู้กูนี่มีหน้าดีสกอวัยนั่นเชื่อสามยาสีเลยมีลูน่าลงกับวิจะคุยจีมีสีเลย นักเข้ามาจีมีปีพี่นี่เลยประสบปัญหาเจี๋ยอ่ะส่วนจีอาเจ้าเสียลงสวามาสีเดียบอ่ะมวยรีก็ประเพี้ยเมย์เมย์เมาหนี่เลยเดี๋ยวเรามีสีวาเลยไหมเจ้าเสียกังน้องมาบีเจ้าเสียลังเสียเชียนที่เสียเป็นพี่จอยอ่ะจีจ้าเตยจีเตยทีจีดีดีเอ็มอาร์ดีลูมีอันเนี่ยดีเอ็นที่เชิงอุ้งส่งเสาไปหนี่เลยเชียนเอ็มอาร์ลังเสาหนี่เลยนี่นี่ยันยันปั้นหนี่เลยเชียนเอ็มอาร์เชี่ยมาอันน่ะ ต้องมาเมียวปลาเลี้ยสีเดชีกายาเลกายาชีเรงอ่ะสีเดและแตงอ่ะสีเดทามินจีเหล่าสีเดชีนี่นางอ่ะขับเปลี่ยนเปลี่ยนมาเปลี่ยนยาวแต่กางยันจอยเนาะอาเตียชานาทองจีชีนี่นางจานี่อะไรยาวไปลู่เวนลู่ทว่ากูตูจีเดตูตีเดนี่น่ะเป็นสุรานี่ลู่เอาเวมาแค่เนาะชานามาเป็นเชื่อเว็บผมมาเจียนเลยเนี่ย ตัวไหนเนี่ยลาวลาซังลาเลซังมาตามาตัวเรื่อยส่งยีดีเนียมาเป็นเลโก้ชูเขียบีพอจีนปีเตตัวไหนเนี่ยทีมีเจ้าเสียกังลมาบีลงจงเสียชายาบาบีแต่ขาดยังเตยจีฮะแต่ฮะฮะเนี่ยสีเดแต่ฮีฮีเนี่ยงูเร่ป้าเจ้ามันมันตีตัวที่นี่ดีมาตะคู่ดีดีเอเนี่ยดีเชนดีมีดาวสุริโก้ส่งเสาไปบูพี่เต ตัวอัลลูตีอ่ะสั่งตัวดีดีเชนที่เป็นมาสีเดย์อ่ะสั่งเตยอ่ะจีซ่าอย่าไปอย่าไปสู้มาเพียงลูเรียเชนให้ตัวมาสู้ท่านี่เชนเพียงตัวเป็นมาแก่ยิ่งจ้าตัวตัวลูมีอะไรมาลายมาแก่ยิ่งจ้าตัวเล็กแก่ยิ่งตัวสีเดย์ลายตัววิ่งยิ่งตัวสีดีตัวดีก้าลูมาเข้าผู้เตยตัวลูเป็นลงตัวเท่าตัวเป็นตัวเตยอ่ะจีซ่าเตยเป็นเพลย์ไหมเตยที่เราไม่เข้าผู้เตยมาแล้วตัวบงเจนเราไม่ดู แต่ยี่มาแล้วตัวที่ก้าวตาตาเตะตัวตัวตาเตะแต่ยี่มาเลยใช่จีดังงูท้าผมยาเลยยี่ยี่จะสั่นสั่นเลยแต่ยี่ที่อยู่ข้าอยากจังมันวิบย้อนสูนี่เองงามานี่จะมาชิลูงาเท้าข้าลาลายาวนี่บาร์เลยงาโอเคบ้ากูนี่บ้าเนี่ยเป็นสายเนี่ยนี่ยามางาโอ้ตันนี่ยาสีเปี๊ยบาลูข้าข้าอยากจังมันสกับพี่เรียกข้าก้าวมีเลยงาเท้าเนี่ยกระดิ่งเนี่ยเป็นเมื่อสูยเนาะตันนี่ยาสามาเข้าผู้ใจตะลุนี่พี่ตะลุนี่ บอกอะไรมีอยู่ปีมาเลยปีอะไรปีว่าอีปีไม่งานนี้ดูที่ลูที่มีดาวสูรีที่เองที่ช่างกูส่งเสาปีอะไรงานรู้มาจุ่มมาลงมาเชื่อป่ะแกเป็นอะไรส่งเสาปีไม่มาเข้าละปีไม่ปีไม่นี่เนี่ยดูงานส่งเสาปีไม่เนี่ยยาดากูไปงานวันตาลาบาบีวันตาเร่วันตาเร่ที่ลูเนี่ยไปที่ช่างที่ที่เป็นมาเตยเนี่ยก้าวเตยที่เนี่ยเตยส่งนี่ลีรอรี อ่ะส่งเตยนักก้าวที่ฉันที่ที่เป็นมาชินีจ้าที่กูลู่ไรลู่ไรที่นี่จ้าบีพี่บารอรีอุ้มเอาว่าอากูพี่ตัวอุ้มเอาเยลเลยวิพงยิงเอาว่าส่งแกบี
ဝတ္ထုငွေများပါကက်လူကရှေးဆက်ချတရားနာအမြဝေပြီးတော့တာထူတုံးကြီးခေါ်ပြီးမှအိမ်နာရီကိုနှုတ်ဆက်ပြီးတော့မိမိအိမ်ရှိရာပကုတ်တို့ပြန်လာခဲ့တယ်။ရမလေးကညရီမလေးအကိုဖြစ်သူဦးမင်းကောင်မှအိမ်မက်တွေလည်းပေးခဲ့ပါတယ်။အိမ်မက်တီထူးကြနေတယ်။မိမိအိမ်ရှိရာပကုတ်မျိုးတို့ပြန်ရောက်ပြီးအိမ်မနေလာခဲ့ရတလပင်ကြောခဲ့လေပြီ။နှစ်လတော့ပင်နေလာပြီဖြစ်တယ်။အိမ်မမမြင်မခဲ့တဲ့အတိုင်း
ตัวเองก็ไม่ได้ยินเสียงเลยแต่ยังจีตัวเองที่จีฮะแต่ดันสิตัวเองเนี่ยไปเอามีอาจารย์เลยแต่มีจะยึดตัวมีตาสูเย่กูตัวก็ไม่พูดกับสิ่งต้องช้าไปอุ้มงานงูนั่นมีแต่ยังไม่เอาเวลาเลยแต่ตัวเองขอสูบี ว่ามีวันตาจวนเลยรู้ว่าว่ามาพูดกับบุตรกูตัวก็ไม่กูสูดีเวกก็โน้บก็โน้เนี่ยตัวยาวสีมาอันมันพิจารีแต่ยังจะเอาสังอภิเษกนี่ลากันดีมาสัตว์ละจ่อสัตว์ละตัววิ่งเก็บพิจิสัตว์ละแต่เนี่ยไม่เปลี่ยนมีแต่ยังเดียดเดียดกางยันจ่อมาอุ้มเอาหาทุกทุกชาชาเอ็มมาเจงานนี้งานมีงูกันนั่นเป็นไหมโหดเชนงอ่ะแต่ละยามอยู่ตัวดอเรียกกันมาแล้วไม่จีบีโฮลี่เดจอบพิจารี แต่ยามวันนี้นั่งลงกันน้ำหอบผู้แต่ยังวันนี้งานนกอ่ะที่อามาพูดเลยช่วงลงกันน้ำไปมากกว่าคนนี้กันน้ำอาสาท่างากามิงเอาเขาในกันน้ำจุดยานิยามาตัวมิงอ่ะเงี้ยโซมิงเอาเอาเด็กก็จุดยานิยามาพิวคนนี้เด็กชาบินอ่ะน้ำมากูอาสาลีอาโซอันนั้นจ้างาบ้ากูอะไรตัวเล็กกว่าแกพิวไหมคงอาสาลีอาโซไหมทุบยังทุบปังมาตีจ้าเลย แต่ยังกันนั้นสูบีไม่ยอมมาชีวานเลยงาดูเดาดอสวนชีวารีกูยินนายเนี่ยบอกกูยินยาระมิเลเป็นแม่ลาบีงาตีเชนตีเตเป็นมาสังพี่นี่เด็กะงาอุอาซาจุยนี่ละงาเจสุเจนี่อะกูงากาเดเลเจสุพิวราเวแม่เนี่ยอะกูอุ้มงาเตสองปีตีเชนตีเตเป็นมาสังพี่นี่ละกูตีสิเดเชงอาซาบีตูใจเดอาซาโกจุยมวยเดตีจังพี่ปาเลยไหมแต่ยังมาเจสุพิวดีเชมาเลยเจสุเสฉินพี่เด แกน่าท้ออ๋อเสียบอยู่ไหมติ้งที่จีเปล่าลูกชิ้นงามีตาสูมีเขม่าเนี่ยมีดูดูมาเรียกูนับบงบงบีตบงบีตัวที่ที่เป็นงาตัวว่าอยู่บ้าก็ยาเรทเหงาต้องหมดตบงูอลูยิ่งจะชอบีงาโก้อันยาวเว้ยบ้างาเล่จูเฉียนลาบีอันยาวเว้ยบ้าเว้ยบ้ามูลีโนเอ็มมาโก้ตัดยานี่เลยไม่ยอมรู้มาพี่ยองยองจีจีเนี่ยเว้ยชัดเจนเรื่องเงินสุดลู ที่ใจนี้มาที่กันนั้นไล่ชาจีเลยชายามาเลยมาเลยยิ่งชามาเลยชาวลงกันนะอากงลงยาบุยะแต่แกมาเลยได้กี่สาตัวโตตัวโตมาเลยที่กี่สาพี่โตเลยเลยแกยาบีลิซังอาสังบูเรมาชาวลงกันนั้นดูกูแต่ใจเซ็งเซ็งยาแกบีเอ็มก็ทับปีรอมมาจีมิงอาปีเดชาวลงกันนั้นยาแกบีมาเฮาละมิวันตาโรเอาหน้าจ้าเลยเมย์เอามีสุรานเนจันยี่เจงามีตาสูโกนับบงบง ดับเบิลปีไม่อาจจะส่งอยู่ไม่นอนน่าอู้เล่ากูอยากหาก็ต้องมองบ่ดับเบิลซีลูจ้าลูพี่อังลูจ้าพ่อหนีเป็นแต่ยานาเสียใจชาบีงานไหนมีแต่ปีรอไม่เอาวีงานจุดเฉียนลดเฉียนลาบีมาเน่แต่ที่มาเน่แต่ยังไปเรื่องนั้นฮะมาเน่ชาวลงดอที่ไหนงานนัวเท่าเด็ดที่กันนั้นกว่าที่มาเน่แต่ยังไปเรื่องเอ็มกันนั้นเน่แต่ไงอยากสู้จีเป่าเลยวี อุ้มเอาเต็งอายาสู้เป่าไปแสนเฉียนลาบีชัวอันโอเสียกังโนเนเอ็มมาไปได้อะไรไหมนับปองปองเนตับปองตัวก็เจ้าเยตุมีดาสูเขม่าเนตูตูมามีดาสูโรก็ไปได้ต้องมองปองไปดับปองลุยันเลยมาเลยอุ้มเองกังโนนั่นไม่ได้ไปเสียใจอันยาวินายังโกเลทัศน์มาจากเกเรตัวโอยองบัวใหญ่ตาเยี่ยมมีจังส่งอันนั้นมาจากจังโรเนตามโอจีพยายามมาลุยมันได้จีทูเรพยองซีจีทีบี อันลูจีจีลูเร่พงศ์ยิ่งกว่าเป็นเอ๋ดามาส่งกันเถอะวัดจุ้งเวทเต็งอุดบ้าจ้าเพียงโกเต็งเต็งอ่ะส่งโกส่งโกบากะลูบีเตียนาเยี่ยจะชอบีอุ้มเองก็เนี่ยเด็กว่าต้องเสียดบงน้าอาลงอุ้มยาวเลยตาดูตรงยิ่งข้อสูไลเดอตันดีเพราะว่าตัวแต่งเสียงจะตัวผีเพี้ยเจ้อุ้มเองเอาเย่เขม่าเนี่ยจู่จู่มามีตาสูอะไรมันจะจีทบีพี่สี่ดีกาพงศ์ยิ่งกว่าเป็นบีเตียนาเยี่ยจะชอบี อุ้มเองเขาเนี่ยเด็กว่าต้องเสียดบงน้าอาลงกูอันนี้เป็นวิธีตารู้ตรงนี้ข้อสูไลเดอตันดีเพราะว่าตัวแต่งแต่งเนี่ยอันนี้เป็นวิธีมุจจ์แต่ยังที่จีเด็กเขาเนี่ยมั่วแต่ยังมาว่าจุดเชิงแต่งวิจิบีตารู้ข้อสูนั้นไปเลย
อุ้มีกาวอุ้มีอ่าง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 
ဒီနေ့ဆက်လက်ပြီးတော့ဇလံအစာမအဆုံးတိုင်းနားဆင်ပေးခဲ့ကြတဲ့အတွက်ကျေးဇူးအများကြီးတင်ပါတယ်ဇလံကောင်းတွေနဲ့ပြန်လည်ဆုံတွေ့ပါဦးမယ်ရှင်